둘, 셋, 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 둘, 둘. 네. 자, 오늘 부안 마실축제 개막 축하 공연 여러분 잘 지키셨나요? 네, 알겠습니다. 제10회 부안 마실축제 첫째 날을 함께 해주셔서 진심으로 감사합니다. 마실축제는 5월 6일까지 부안 마실축제가 이어집니다. 내일도 찾아주시기 바라겠습니다. 현재 많은 관람객분들이 계십니다. 서로 밀지 마시고 천천히 뒤쪽으로 이동하실 텐데요. 우리 스태프의 안내에 따라서 천천히 통로가 하나밖에 없습니다. 그 통로가 좁습니다. 많은 인원이 한꺼번에 이동하기가 쉽지 않는데요. 관객석 뒤쪽으로 해서 천천히 여러분께서 이동을 해주시면 되겠습니다. 앞사람과의 간격을 최대한 맞추면서 발을 밟지 않도록 천천히 이동을 해주시면 되겠습니다. 바닥이 좀 미끄러울 수도 있습니다. 천천히 비가 많이 내리고 있는 와중이기 때문에 앞이 잘 보이지도 않습니다. 자, 앞사람과 간격을 유지하면서 천천히 이동을 해주시면 되겠습니다. 자, 그리고 저희가 축제 중에 한번 공지를 해드렸었는데요. 제1고등학교 1학년 김효진 학생을 찾습니다. 여학생인데요. 단발머리에 키가 작습니다. 우리 김효진 학생은 저희가 방금 했던 그 무대 뒤로 오시면 되겠습니다. 자, 무대 뒤로 오시면 되겠고요. 그리고 혹시 같이 함께하고 계신 분이 있다면 김효진 학생을 모시고 무대 뒤쪽으로 와주시면 진심으로 감사하겠습니다. 자, 다시 한번 안내 말씀드리겠습니다. 지금 많은 국민들께서 또 관광객분들께서 이곳 마실축제 개막 축하 공연을 함께 해주시고 다들 귀가를 하고 계실 텐데요. 비가 많이 오고 있습니다. 앞이 잘 보이지도 않고 또 발밑을 서로 조심하면서 천천히 이동하겠습니다. 우리 스태프의 안내에 따라서 천천히 이동하고 서로 밀지 않고 간격을 유지하면서 이동을 하겠습니다. 오늘 마실축제 개막 축하 공연은 여러분께서 안전하게 귀가하는 것까지가 오늘 축제라고 봐주시면 되겠습니다. 자, 그럼 천천히 이동하시면 되겠습니다. It's DJ.